자리에 저 하늘 위로 날 놔볼게 자리는.. 저기 앉으면 되겠다 원, 투 완전 세! 자 진성아 너랑 맘 먹는데? 난 낮에 기나긴 꿈을 꿔 하얀 밤을 지나 기다렸던 시간 비운 뒤 햇살이 비추면 환하게 웃어주는 너 설레어 야! 너네 우선을 하니까 얼마가 됐는지 너희도 항상 죽게 죽게 우리들만의 언어로 말할게 바라고 바래왔었던 순간이 다가왔잖아 너와 함께 헤쳐나갈 저 미래 앞에 아직은 두렵기도 너와 함께 헤쳐나갈 저 미래 앞에